ఫ్రెండ్స్, మీ బండిలో నుంచి కూడా ఇలాంటి పొగలు వస్తూ డాన్స్ వేస్తూ ఉంటే అక్కడ నుంచి వెంటనే పారిపోండి. ఎందుకనంటే మీ బండి పేలిపోయే ఛాన్సెస్ ఉంటాయి. అసలు ఇదేంటో తెలుసుకునే ముందు మీరు కూడా డైలీ స్కూల్ కి వెళ్లే స్టూడెంట్ అయితే వీడియోకి ఒక లైక్ చేసి 5 6 ఎంతో మీకు తెలిస్తే కామెంట్ చేయండి. దీన్ని డీజిల్ రన్ అవే అని అంటారు. ఎప్పుడైనా రన్నింగ్ లో వెళ్తున్నప్పుడు దీని లోపల నుంచి ఇలా పొగలు వస్తూ ఉంటే ఇది ఇలా తిరుగుతూనే ఉంటుంది. ఒకవేళ మీరు వెహికల్ కీని ఆఫ్ చేసినా సరే ఇంజిన్ అనేది ఆఫ్ అవ్వదు. ఇది ఇలా స్పీడ్ గా రన్ అవుతూ ఒకటేసారి పేలిపోతుంది. ఒకవేళ ఇది పేలకుండా ఉండాలంటే దీనికి ఆటోమేటిక్ గా ఇంజిన్ ఆఫ్ అవ్వాలి. అలా జరిగే ఛాన్సెస్ అయితే ఉండవు.